วันนี้ได้โอกาสได้จัดงานโต๊ะจีนให้กับครีเอเตอร์คนดัง น้องบิวตี้ กาญจนา น้องบิวตี้เพิ่นได้จัดงานตั้งกองบุญให้กับพ่อปู่แม่ย่าเพิ่น ขอบคุณน้องบิวตี้มากๆ นะจ๊ะ ที่ไว้วางใจเราครัวริมโขงโต๊ะจีน เตรียมของเสร็จเรียบร้อยแล้ว เฮาก็ออกเดินทางจากบ้านมาประมาณเที่ยง บ้านงานกับบ้านของยายวินี่ห่างกันประมาณ 10 กิโล พอมาถึงบ้านงานเราก็ช่วยกันคนละไม้ละมือ ขนของลงจากรถแล้วก็จัดเป็นระเบียบเรียบร้อย วันนี้เราใช้คนทั้งหมดเจ็ดคนด้วยกัน เรารับงานวันนี้ก็คือทั้งเบิด 30 โต๊ะ เฮาก็เลยใช้คนบ่หลายปานใด ส่ำนี้ก็พอ หลังจากนั้นก็แยกกันทำงานของไผของมัน ผู้ชายก็ไปจัดโต๊ะเนาะ ส่วนผู้หญิงก็อยู่ในครัว อยู่ในครัวก็สิมีทั้งเบิดสี่คน ก็สิมียายวิกับตาเวท แล้วก็สิมีลูกน้องอีกสองคน เราก็จะแยกกันทำงานตามหน้าที่ของใครของมัน ลูกน้องสองคนก็สิหั่นผักจ้า ถึงแม้ว่าเราจะเตรียมมาจากบ้านแล้วเนาะ มันก็ยังไม่เสร็จ 100 เปอร์เซ็นต์ ผักที่ใส่ยำไม่ว่าจะเป็นหอมใหญ่หรือว่าขึ้นฉ่าย ต้นหอม แครอท อะไรพวกนี้เราจะมาหั่นที่งาน เพราะว่าถ้าเฮาหั่นมาจากบ้านมันก็สิมีกลิ่น ตอนแรกๆ ที่รับโต๊ะจีนใหม่ๆ เนาะ ยายวิก็สิหั่นผักมาจากบ้านทั้งเบิดเลย แฮ่งเป็นหน้าร้อนเนาะ เพื่อสิได้ใช้งานก็ค่ำพู้น มันก็เลยทำให้ผักมีกลิ่นแล้วก็เปื่อย จากนั้นมายายวิก็เลยมาหั่นผักอยู่ที่บ้านงานเลย มันก็เลยทำให้มันสด หอม อร่อย ไม่มีกลิ่นจ้า เมนูโต๊ะจีนวันนี้ที่เจ้าภาพสั่งก็คือ ต้มยำรวมมิตรน้ำข้น กุ้งหมึกผัดผงกะหรี่ ปลาสมุนไพร ยำรวมมิตร ขาหมูน้ำแดง ข้าวผัด แล้วก็ผลไม้ ถ้าเป็นเมนูผัดนี่เฮาสิผัดสุดท้ายเลยจ้า เหมือนวันนี้ผัดผงกะหรี่ ยายวิก็จะผัดเป็นเมนูสุดท้ายเลย เตรียมของเสร็จเรียบร้อยแล้ว กับข้าวของเราเสร็จเรียบร้อยแล้ว ยายวิก็พาลูกน้องกินข้าว ส่วนโต๊ะก็จัดเรียบร้อยแล้วจ้า วันนี้ปูโต๊ะด้วยผ้าสีขาวกับสีแดง แล้วก็สิมีหมวกอยู่นำเก้าอี้นำ ถ้าเป็นโต๊ะลักษณะนี้ก็จะอัพราคาขึ้นมาอีกนิดนึง นิดเดียวจ้า ไม่เยอะหรอก ไม่แพงด้วย เตรียมของเสร็จเรียบร้อยประมาณ 6 โมงเย็น เฮาก็เริ่มเสิร์ฟแล้ว เราจะเสิร์ฟลักษณะลงกับข้าวทั้งหมดครั้งเดียวเลย ก็คือมีทั้งเบิดเจ็ดอย่าง เฮาก็ลงทั้งเบิดเจ็ดอย่างครั้งเดียวเลย เฮาก็สิเสิร์ฟไปนำ แล้วก็เบิ่งแขกนำว่าโต๊ะนั้นคนเต็มหรือยัง แล้วเฮาก็สิเอากับข้าวลงเลย โต๊ะจีนของเราก็จะลงกับข้าวลักษณะนี้ ยายวิคิดว่าลงลักษณะนี้แขกจะได้ไม่รอกับข้าวเรานาน เพิ่นก็สิได้กินกับข้าวของเฮาพร้อมกันเลยทุกเมนูเนาะ ถ้าเราลงแบบนี้แขกก็สิได้บ่ต้องเสียอารมณ์นำเนาะ แขกก็เริ่มทยอยทยอยมา ตอนนี้ก็ประมาณ 6 โมงกว่าแล้ว ส่วนเราโต๊ะจีนครัวริมโขงไม่ต้องห่วงจ้า พร้อมเสิร์ฟเต็มที่ เวลาเสิร์ฟก็หน้าที่ของใครของมันเหมือนเดิมจ้า ส่วนผู้ชายก็ไปเสิร์ฟเนาะ ส่วนผู้หญิงก็อยู่ในครัวคือเก่า คนอยู่ในครัวก็มีหน้าที่ตักกับข้าว ส่วนยายวิกับตาเวทนี่หั่นก็คือบ่ได้ไปไสเลย ต้องอยู่ในครัวอย่างเดียว ส่วนตาเวทก็ยิ้มแฉ่ง นี่ก็คือเป็นอาชีพที่เรามักที่สุด ใครชอบรสชาติอาหารของเราและบริการของเราติดต่อได้นะจ๊ะ